بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين نبينا محمد وعلى آله وصحبه أجمعين. ومن سار على نهجه واستن بسنته إلى يوم الدين. أما بعد. عن ابن عباس رضي الله تعالى عنهما قال: قال رسول الله صلى الله عليه وسلم: أمرت أن أسجد على سبعة أعظم، على الجبهة، وأشار بيده إلى أنفه، واليدين والركبتين وأطراف القدمين. متفق عليه. މާތް ﷲ ރުއްސުންލެއްވި ޢަބްދުﷲ އިބްނު ޢައްބާސްގެ ކިބައިން ރިވާވެގެން ވަނީ، އެކަލޭފާނު ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރެއްވިއޭ، ތިމަން ކަލޭގެފާނަށް އަމުރު ކުރެވިގެން ވަނީ، أن أسجد على سبعة أعظم، ހަތް ގުނަވަނެއްގެ މައްޗަށް ސަޖިދަ ކުރުމަށޭ. އެމަ ސަޖިދަ ކުރާއިރު ހަތް ގުނަވަނެއް ޖައްސަން ޖެހޭނެ، އެހެންނޫން ސަޖިދައެއް ފުރިހަމައެއް ނުވާނެ. އެންމެ ފުރަތަމަ މި ވިދާޅުވަނީ على الجبهة، ނިއްކުރީގެ މައްޗަށާ، وأشار بيده إلى أنفه، އަދި ނިއްކުރިޔަށް އެކަލޭފާނު، ނިއްކުރީގެ ވާހަކަ އެކަލޭފާނު ވިދާޅުވިއިރު އެކަލޭފާނު އިޝާރަތް ކުރެއްވިއޭ ނޭފަތަށް ވެސް. އެބަހީ ނޭފަތާ ނިއްކުރިޔާ އެކުގަ. واليدين، އަދި ދެ އަތްތިލަ ޖައްސަން ޖެހޭނެ. والركبتين، އަދި ދެ ކަކޫ. وأطراف القدمين، އަދި ދެ ފައިގެ އިނގިލިތަކުގެ ކޮޅު ޖައްސަން ޖެހޭނެ. މިހާރު ބައެއް ބޭފުޅުން އަނެއް ސަޖިދަ ކުރާއިރުގަ މި ގުނަވަންތަކެއް ނުޖެހޭ. ބައެއް މީހުން މިހެން ވެސް ހުރޭ ޖައްސާފަ. އަތް ސަޖިދައިގަ އޮންނައިރު މިގޮތަށް ވެސް. އެ ސަޖިދައެއް ފުރިހަމައެއް ނުވާނެ އެގޮތަށް ޖައްސައިގެން. އަދި ބައެއް މީހުން ސަޖިދައިގަ އޮންނައިރު ދެ ފައިގެ އިނގިލިތަކުގެ ބަދަ ޖައްސާފަ އެބަ ހުރޭ. އޭގެ މާނައަކީ ފަހަތަށް ލަނބާފަ. އެކަމަކު ނުދާނެ ސަޖިދައެއް. ކުރިއަށް ގިބްލައަށް ވާ ގޮތަށް އިނގިލިތައް ލަނބާފަ ބަހައްޓަން ޖެހޭނެ، އޭރު އިނގިލިތަކުގެ ކޮޅު ޖެހިފަ ހުންނާނެ. ނިއްކުރި ޖައްސަން ޖެހޭނެ، ބައެއް މީހުން ނޭފަތެއް ވެސް ނުޖައްސާ، ނިއްކުރި ހަމައެކަނި ޖައްސައިގެން އެބަ ތިބޭ. ނޭފަތް ވެސް ޖައްސަން ޖެހޭނެ ނިއްކުރިޔާ އެކުގަ. ދެން ދެ އަތްތިލަ ބަހައްޓަން ޖެހޭނެ އިނގިލިތައް ކައިރިކޮށްފަ ނުވަތަ ފިއްތާފަ ބަހައްޓަން ޖެހޭ އިނގިލިތައް ގިބްލައަށް ވާ ގޮތަށް. ގިބްލައަށް ބަހައްޓަން ޖެހޭނީ އިނގިލިތަކުގެ ކޮޅު. އަތުގެ އިނގިލިތަކުގެ ކޮޅު. އަތުގެ އިނގިލިތައް ބަހައްޓަން ޖެހެނީ ފިއްތާފަ. ރުކޫގަ އޮންނައިރު އިނގިލިތައް ބަހައްޓަން ޖެހެނީ ފޭކޮށްފަ. ކަކުލުގަ އަތް ވިއްދާފަ އޮންނައިރު އިނގިލިތައް ބަހައްޓަން ޖެހެނީ ފޭކޮށްފަ. ސަޖިދައިގަ އޮންނައިރު އިނގިލިތައް ބަހައްޓަން ޖެހެނީ ފިއްތާފަ ގިބްލައަށް. އިނގިލިތައް ބަހައްޓަން ޖެހެނީ ގިބްލައަށް. ދެން ދެ އަތް ބާއްވަން ޖެހޭނެ ސަޖިދައިގަ އޮންނައިރު ކިހާ ހިސާބެއްގަ؟ ދެ ކޮނޑާ ހަމައިގަ. ދެ ކޮނޑަށްވުރެ ފޭވެގެން ވެސް ނުވާނެ، ދެ ކޮނޑަށްވުރެ ކުރިއަށް ވެސް އަތް އަރައިގެން ނުވާނެ. ދެ ކޮނޑާ ހަމައިގަ ބަހައްޓާނެ. އޭރުން ޖަމާޢަތުގަ ނަމާދު ކުރިޔަސް އެއްވެސް މީހަކަށް އުނދަގުލެއް ވެސް ނުވާނެ. ޖަމާޢަތުގަ ނަމާދު ކުރާއިރު ސަފުގަ ހުންނަ އެހެން މީހަކަށް ވެސް އުނދަގުލެއް ނުވާނެ. ބައެއް މީހުން ތިބޭ މާ ބޮޑަށް ފޭކޮށްފަ މިހެން ވެސް. އޭރުން ދެން ކައިރީގަ އޮންނަ މީހާ ވަރަށް އުނދަގޫވާނެ. ކޮނޑާ ހަމައިގަ ބަހައްޓަން ޖެހޭނެ. ދެ އަތްތިލަ ބަހައްޓަން ޖެހޭނީ ކޮނޑާ ހަމައިގަ ގިބްލައަށް އިނގިލިތައް ބަހައްޓާ. އެމަ މި ހަތް ގުނަވަނުގެ މައްޗަށް ސަޖިދަ ކުރަން ޖެހޭނީ. މިއިން އެންމެ ގުނަވަނެއް ނުޖެހުނަސް، ނުވަތަ ނުބައިކޮށް ޖެއްސިޔަސް، ސަޖިދަ ފުރިހަމައެއް ނުވާނެ. ސަޖިދަ ފުރިހަމަ ކުރަން ޖެހޭނެ. ކުރިން ވެސް މިތާނގަ ބަޔާން ކުރަން ފަދައިން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާފަ ވަނީ، އެންމެ ނުބައި ވަގަކީ ނަމާދުން ވައްކަން ކުރާ މީހާއޭ. އެންމެ ނުބައި ވަގަކީ. ދެން އަޞްޙާބުބޭކަލުން ދަންނަވަނީ ނަމާދުން ކިހިނެއްހޭ ވައްކަން ކުރާނީ؟ ކަލޭފާނު ޙަދީޘްފުޅު ކުރައްވަނީ، އެއީ ރުކޫޢާ ސަޖިދަ، އެމީހެއްގެ ރުކޫޢާ ސަޖިދަ ފުރިހަމަ ނުވާ މީހާއޭ. އެމަ ރުކޫޢާ ސަޖިދަ ފުރިހަމަ ނުވެއްޖިއްޔާ އެ ނަމާދުން އޭނަ ވައްކަން ކުރީ. އަދި އެންމެ ނުބައި ވަގު ކަމުގައި އޮތީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާފަ. އެމަ ސަޖިދަ ފުރިހަމަ ކުރަން ޖެހޭނެ. އޭރުން ނަމާދު ފުރިހަމަ ނަމާދަކަށް ވާނީ މި ކަންތައްތައް ފުރިހަމަ ކޮށްގެން. އެހެންނޫން ނަމާދު ފުރިހަމަ ނަމާދަކަށް ނުވާނެ. ނަމާދު ގަބޫލު ކުރެވޭތޯ މަސައްކަތް ކުރަން ޖެހޭނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގައި. އެއީ ޤިޔާމަތްދުވަހުގެ އެންމެ ފުރަތަމަ ހިސާބު ބެއްލެވޭ ޢަމަލު އެއީ. ނަމާދުން ފާސްވެއްޖިއްޔާ މީހާ ފާސްވާން، ނަމާދުން ފޭލިވެއްޖިއްޔާ އެ ފޭލިވީ. ދެން ކިތަންމެ ހެޔޮ ޢަމަލެއް އޭނާ ކޮށްފަ ހުއްޓަސް އެ ބޭކާރު. ނަމާދު ރަނގަޅު ވެއްޖިއްޔާ އޭނާގެ އެހެން ޢަމަލުތަކަށް ﷲ ނުވެސް ބައްލަވާނެ. އޭނަ ސުވަރުގެ ވައްދަވާނެ. އެހެނީ ނަމާދު ރަނގަޅު ވެއްޖިއްޔާ އޭނާގެ އެހެން ޢަމަލުތައް ރަނގަޅުވާނެކަން ކަށަވަރު. އެއީ ނަމާދު ރަނގަޅަށް ކުރާ ކަމުގަ ވާނަމަ މީހާގެ ހުރިހާ ޢަމަލުތައް ދުނިޔޭގަ އޭނަ އިޞްލާޙު ކުރާނެ. ދުނިޔޭގެ ތިމާގެ ޢަމަލުތައް އިޞްލާޙު ނުވަންޏާ އޭގެ މާނަޔަކީ ނަމާދު ﷲ އަދި ގަބޫލެއް ނުކުރައްވައޭ އޭނާގެ. ދުނިޔޭގަ މީހާ ތިމާގެ ޢަމަލުތައް އިޞްލާޙު ނުވާ ކަމުގަ ވާނަމަ އޭގެ މާނަޔަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އޭނާގެ ނަމާދު އަދި ގަބޫލެއް ނުކުރެވެއޭ. ތިމާގެ ޢަމަލުތައް އިޞްލާޙުވުން އެ ދަލީލު ކުރަނީ އޭނާގެ ނަމާދު ﷲ ގަބޫލު ކުރައްވާ ކަމަށް. އެމަ ޤިޔާމަތް ދުވަހުގަ ނަމާދުން ފާސްވޭތޯ މަސައްކަތް ކުރަންވީ. ނަމާދުން ފާސްވެއްޖިއްޔާ ސުވަރުގެ ވަންނާނެ، ނަމާދުން ފޭލިވެއްޖިއްޔާ ދާން ނަރަކަޔަށް. وعن ابن بحينة رضي الله تعالى عنه أن النبي صلى الله عليه وسلم كان إذا صلى وسجد فرج بين يديه حتى يبدو بياض إبطيه، متفق عليه. މާތް ﷲ ރަސޫލާ ބުޙައިނާ ކިބައިން ރިވާޔަތްވަނީ ކަލޭގެފާނު ވިދާޅުވަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ނަމާދުކޮށް ސަޖިދައަށް ވަޑައިގަންނަވާ އިރުގަ فرج بين يديه، ކަލޭގެފާނުގެ ދެއަތްފުޅު މިހެން ފޭކޮށްލައްވައޭ. މިހެން ސަޖިދައިން އޮންނައިރު ދެއަތްފުޅު ފޭކޮށްލައްވައޭ. އެކަލޭގެފާނުގެ ކީލަފަތްފުޅުގެ ދޮންކަން ފެނިއްޖައުމަށް ދާންދެން. އޭގެ މާނަޔަކީ ވަރަށް ފޭކޮށްލައްވައޭ، މިހެން ފޭކޮށްލައްވައޭ. އެއީ އެކަނި ނަމާދު ކުރާއިރު، ޖަމާޢަތުގަ ސަފުގަ ނަމާދު ކުރާއިރު އެހާ ބޮޑަކަށް ފޭން ނުކުރެވޭނެ، ކައިރީގަ އޮންނަ މީހާ ގައިގަ ޖެހޭނެ. އެކަނި އެކަލޭގެފާނުގެ ޖަމާޢަތުގަ ސަފަކު ނޫން އެކަލޭގެފާނު ނަމާދު ކުރައްވަނީ. އެކަލޭގެފާނު އިމާމްވެ އަބަދުވެސް ނަމާދު ކުރައްވަނީ. އެހެންވީމަ އެކަލޭގެފާނު އޮންނަވާނީ އެކަނިތާ. އެހެންވީމަ އެކަލޭގެފާނު އަތްޕުޅު މިހެން ފޭކޮށްލައްވަ. އެހެންވީމަ އެކަނި ނަމާދު ކުރާއިރު މުސްތަޙައްބުވެގެންވާ ގޮތަކީ ދެއަތް ކުޑަކޮށް މިހެން ފޭކޮށްލާފަ ބެހެއްޓުން. މިތަން އުޅަނބޮށި ގަޔާ ދުރުކޮށްލާފަ ބެހެއްޓުން. وعن البراء بن عازب رضي الله تعالى عنه قال: قال رسول الله صلى الله عليه وسلم: إذا سجدت فضع كفيك وارفع مرفقيك. رواه مسلم. މާތް ﷲ ރުއްސުން ލެއްވި ބަރާ ބުނު ޢާޒިބްގެ ކިބައިން ރިވާޔަތް ވަނީ ކަލޭގެފާނު ވިދާޅުވަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރެއްވިއޭ، ތިބާ ސަޖިދަ ކުރާ ނަމަ، ތިބާގެ އަތް ބިންމަތީގަ ޖައްސާށޭ، އަދި އުޅަނބޮށި އުފުއްލާށޭ މައްޗަށް. އުޅަނބޮށި އުފުއްލާށޭ މައްޗަށް. އެހެންވީމަ އުޅަނބޮށި ބާއްވަން ޖެހެނީ މައްޗަށް އުފުއްލާފަ. މިހާރު ދިވެހިރާއްޖޭގެ ފޮތްތަކުގަ ލިޔެފަ މި އޮންނަނީ އަންހެނުން ނަމާދު ކުރާއިރު މިތަން ޖައްސާފަ ބާއްވާށޭ ބިންމަތީ. އެހެންނު؟ އެނގޭތަ އެކަން؟ ކުރީ ތަޢުލީމް ދިޔާނާގެ އެހެން ކަންނޭނގެ އޮންނާނީ. އަންހެނުންނާ ފިރިހެނުންގެ ނަމާދު ފަރަގުކޮށްފަ އޭގަ އޮންނާނީ. އަންހެނުން ނަމާދު ކުރާއިރު މިތަން ޖައްސާފަ ބާއްވާށޭ ބިންމަތީގަ، ފިރިހެނުން ނަމާދު ކުރާއިރު ހިއްލާ. ކޮންމެއަކަސް އެއްވެސް ރިވާޔަތެއް ނެތް އަންހެނުންނާ ފިރިހެނުންނާ ނަމާދު ފަރަގުކޮށްފައެއް. ހަމަ އަންހެނުންނާ ފިރިހެނުންނާ ހަމަ އެއްގޮތަކަށް ނަމާދު ކުރަން ޖެހޭނެ. އެއްވެސް ޢަމަލެއްގަ ޝަރީޢަތަކު ނެތް އަންހެނުންނާ ފިރިހެނުންނާ ވަކިކޮށްފައެއް ނަމާދުގެ އެއްވެސް ޢަމަލެއްގަ. އެހެންވީމަ މިއޮތީ އުޅަނބޮށި ހިއްލާށޭ މައްޗަށް، އަތްތިލަ ޖައްސާށޭ. އަތްތިލަ ޖައްސާ އުޅަނބޮށި ބަހައްޓާށޭ، ހިއްލާފަ ޖައްސާގެން ނުވާނެ ބިންމައްޗަށް އުޅަނބޮށްޓެއް. وعن وائل بن حجر رضي الله تعالى عنه أن النبي صلى الله عليه وسلم كان إذا ركع فرج بين أصابعه وإذا سجد ضم أصابعه. رواه الحاكم. މާތް ﷲ ރުއްސުން ލެއްވި ވާއިލް ބުނު ޙުޖުރުގެ ކިބައިން ރިވާޔަތް ވަނީ ކަލޭގެފާނު ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ރުކޫޢަށް ވަޑައިގަންނަވާ ހިނދުގަ އެކަލޭގެފާނުގެ އިނގިލިފުޅުތައް ފޭކޮށްލައްވައޭ. ދެންމެ ކުރިން ބަޔާން ކުރެވުނު ފަދަ އިނގިލިފުޅުތައް ފޭކޮށްލައްވައޭ، އެއީ ކަކުލުގަ ވިއްދާފަ އޮންނަ އިރުގަ. وإذا سجد ضم أصابعه، އަދި އެކަލޭގެފާނު ސަޖިދައަށް ވަޑައިގަންނަވާއިރުގަ އިނގިލިފުޅުތައް ފިއްތަވާލައްވައޭ. އެހެންވީމަ ސަޖިދާގަ އޮންނައިރު އިނގިލިތައް ބަހައްޓަން ޖެހެނީ ފިއްތާފަ، ރުކޫގަ އޮންނައިރު ފޭކޮށްފަ. ދެން ރުކޫގަ އޮންނައިރު އަތް ތެދަށް ބޭއްވީމަ މީހާގެ ބުރަކަށި ވެސް ތެދުވާނެ. ބުރަކަށި ބާއްވަން ޖެހެނީ ތެދަށް ރުކޫގަ އޮންނައިރު، ރުކޫގަ. ރުކޫގަ އޮންނައިރު ބުރަކަށި ބާއްވަން ޖެހެނީ ތެދަށް. މައްޗަށް ވެސް ބުރަކަށި އަރައިގެން އޮވެގެން ނުވާނެ، އަދި ތިރިއަށް ގޮސްގެން ވެސް ނުވާނެ. އޭރުން އެ ރުކޫ ފުރިހަމައެއް ނުވާނެ. ޢާއިޝަތުގެފާނު ވިދާޅުވެފަ ވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ރުކޫގަ އޮންނަވާ އިރުގަ އެކަލޭގެފާނުގެ ބުރަކަށިފުޅު މަތީގަ ފެން އެއްޗެއް ބެހެއްޓިޔަސް އެއްވެސް ފަރާތަކަށް އެ ފެން އެތި އަރިވެގެން ނުދާނެ. އޭގެ މާނައަކީ އެހާވެސް ތެދޭ އެކަލޭގެފާނު ބުރަކަށިފުޅު ވަރަށް ތެދަށޭ އޮންނާނެ. وعن عائشة رضي الله تعالى عنها قالت: رأيت رسول الله صلى الله عليه وسلم يصلي مربعا. رواه النسائي وصححه ابن خزيمة. މާތް ﷲ ރުއްސުން ލެއްވި ޢާއިޝަތުގެފާނު ކިބައިން ރިވާޔަތް ވަނީ އެކަމަނާ ވިދާޅުވަނީ، ތިމަން ކަމަނާ ދެކެވަޑައިގެންނެވީމޭ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ކަކޫ ވަށްކުރައްވައިގެން އިންނަވައިގެން ނަމާދު ކުރައްވަނިކޮށް. އެއީ އެކަލޭގެފާނު ހިމާރެއްގެ މަތިން ވެއްޓިވަޑައިގަތީ އެއްފަހަރު. ވެއްޓިވަޑައިގެން އެކަލޭގެފާނުގެ ފަޔަށް، ފައިންޕުޅަށް، އެކަލޭގެފާނުގެ ފައިންޕުޅަށް މައްސަލައެއް ޖެހިވަޑައިގެން އެކަލޭގެފާނު އިށީނދެ އިންނަވައިގެން ނަމާދު ކުރެއްވި ދުވަސްކޮޅަކު. އެ އިށީނދެ އިންނަވައިގެން ނަމާދު ކުރައްވާއިރު އެކަލޭގެފާނު ކަކޫ ވަށްކުރައްވައިގެން އިންނަވަނީ. ކަކޫ ވަށްކުރައްވައިގެން. އެއީ ކަކޫ ވަށްކޮށް އިންނަ ގޮތް އެނގޭނެ ކަންނޭނގެ ހުރިހާ ބޭފުޅުންނަށް. ބޮޑު ކަކޫ ހަދައިގެން. ދިވެހިން ބުނާ ބޮޑު ކަކޫ ހަދައިގެން. އެގޮތަށް އެއީ އިށީނދެ އިންނައިރު ނަމާދު ކުރަން ރަނގަޅު ގޮތެއް އެއީ. އިށީނދެ އިންނައިރު ނަމާދު ކުރަން ރަނގަޅު ގޮތެއް އެއީ ކަކޫ ވަށްކޮށްގެން އިނދެގެން ނަމާދު ކުރުން. ދެން ދެތިން ގޮތެއް އެބައޮތް، އިށީނދެ އިނދެގެން ނަމާދު ކުރެވިދާނެ. އެއްގޮތަކީ އެއީ ކޮޅަށް ހުންނަން ކުޅަދާނަވެގެން ނުވާ މީހާ. އެއްގޮތަކީ މި ބުނި ގޮތަށް. އެއީ ކަކޫ ވަށްކޮށްގެން، ބޮޑު ކަކޫ ހަދައިގެން. ދެވަނަ ގޮތަކީ ފަހު އައްތަހިޔާތަށް އިންނަ ގޮތަށް، ތިންވަނަ ގޮތަކީ ފުރަތަމަ އައްތަހިޔާތަށް އިންނަ ގޮތަށް އިނދެގެން ނަމާދު ކުރުން. އެ ހުރިހާ ގޮތެއް ޞައްޙަ. وعن ابن عباس رضي الله تعالى عنهما أن النبي صلى الله عليه وسلم كان يقول بين السجدتين: اللهم اغفر لي وارحمني واهدني وعافني وارزقني. رواه الأربعة إلا النسائي. މާތް ﷲ ރުއްސުން ލެއްވި ޢަބްދުﷲ އިބްނު ޢައްބާސްގެ ކިބައިން ރިވާޔަތްވަނީ ކަލޭގެފާނު ވިދާޅުވަނީ، ހަމަކަށަވަރުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ދެ ސަޖިދަ ދެމެދު އިނދެގެން ވިދާޅުވޭ މި ދުޢާ. اللهم اغفر لي وارحمني واهدني وعافني وارزقني. މި ދުޢާ. އެއީ ދެ ސަޖިދަ މެދު އިނދެގެން އެކަލޭގެފާނު ވިދާޅުވި ދުޢާ. އޭގެ މާނަޔަކީ، اللهم އޭ ހައްދަވާ ރަސްކަލާކޮ، اغفر لي މިއަޅާ ފާފަ ފުއްސަވާނދޭ، وارحمني އަދި މިއަޅާ ރަޙްމަތް ލައްވާނދޭ، واهدني އަދި މިއަޅާއަށް ހިދާޔަތް ދައްކަވާނދޭ، وعافني އަދި މިއަޅާއަށް ޢާފިޔަތު ދެއްވާނދޭ، ފުރިހަމަ ޞިއްޙަތު ދެއްވާނދޭ، وارزقني އަދި މިއަޅާއަށް ރިޒުޤު ދެއްވާނދޭ. މި ދުޢާ އެކަލޭގެފާނު ދެ ސަޖިދަ މެދު އިންނަވައިގެން ވިދާޅުވި ދުޢާއެއް. وعن مالك بن الحويرث رضي الله تعالى عنه أنه رأى النبي صلى الله عليه وسلم يصلي، فإذا كان في وتر من صلاته لم ينهض حتى يستوي قاعدا. رواه البخاري. މާތް ﷲ ރުއްސުން ލެއްވި މާލިކު ބުނު ޙުވައިރިޘްގެ ކިބައިން ރިވާޔަތްވެގެން ވަނީ ކަލޭގެފާނު ވިދާޅުވަނީ، ހަމަކަށަވަރުން ކަލޭގެފާނު ދެކެވަޑައިގެންނެވިއޭ. މާލިކު ބުނު ޙުވައިރިޘް ދެކެވަޑައިގެންނެވި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ނަމާދު ކުރައްވަނިކޮށް، ދެން އެކަލޭގެފާނު އެންމެ ފަހު ރަކުޢަތުގަ، އެންމެ ފަހު ރަކުޢަތަށްވީމަ، އެކަލޭގެފާނުގެ ނަމާދުގެ އެންމެ ފަހު ރަކުޢަތަށްވީމަ، އެ ފަހު ރަކުޢަތަށް ތެދުވެވަޑާ ނުގަންނަވައޭ، ރީތިކޮށް އިށީނދެވަޑާ ނުގަނެ، މަޑުކޮށްލައްވާ. މިހާރު މި މައްސަލާގަ ޢިލްމުވެރިން ވަނީ ވަރަށް ގިނަ ވާހަކަތަކެއް ދައްކަވާފަ. އެއީ އެންމެ ފަހު ރަކުޢަތަށް ތެދުވާއިރުގަ މަޑުކޮށްލާފަ ހިނދުކޮޅަކު ގާތްގަނޑަކަށް 10 ވަރަކަށް ސިކުންތު، އެހާ އިރު ގާތްގަނޑަކަށް އެހާ ވަގުތުކޮޅެއްގަ މަޑުކޮށްލާފަ ތެދުވުން. އެއީ ބުޚާރީގެ ރިވާޔަތް މިއޮތީ. އެމަ ރިވާޔަތް ޞައްޙަ. ދެން ޢިލްމުވެރިން މިކަމާމެދު ވާހަކަ ދައްކާފަ ވަނީ އެއީ ގައިބާރު ތަންކޮޅެއް ދެރަ މީހުންނަށް ސުންނަތެކޭ، މުސްތަޙައްބު ކަމެކޭ، އެހެން މީހުންނަކަށް މުސްތަޙައްބެއް ނޫނޭ. މައްސަލައެއް ނެތޭ ކަމަކު މަޑުކޮށްލިޔަސް. ކޮންމެއަކަސް މީ ބުޚާރީގެ އައިސްފަވާ ރިވާޔަތެއް. މި ރިވާޔަތަކު ނެތް އަންގަވާފައެއް އެއީ މުސްކުޅިންނަށެކޭ. ގައިބާރު ދެރަ މީހުންނަކަށޭ ނެތް އެގޮތަކަށް އަންގަވާފައެއް. އެހެންވީމަ އެގޮތަށް މަޑުކޮށްލުން އެއީ މުސްތަޙައްބު ފަހު ރަކުޢަތުގަ. ދެން އަނެއް އެކަނި ކުރައްވާ ބޭފުޅުން އެގޮތަށް ކަންތައް ކުރެއްވުން ރަނގަޅު. ދެން ޖަމާޢަތުގަ އެގޮތަށް ކުރާއިރުގަ އިމާމް މީހާ މަޑުކޮށްލާފިޔާ މައުމޫންނަށް މަޑުކޮށްލެވޭނީ. އިމާމް މީހާ މަޑުނުކުރަންޏާ ތެދުވަން ޖެހޭނީ. ކޮންމެއަކަސް ފަހު ރަކުޢަތަށް ތެދުވާއިރު މަޑުކޮށްލާފަ ތެދުވުން އެއީ މުސްތަޙައްބުވެގެންވާ ކަމެއް.